예, 산청의 하늘이 여전히 뿌연 연기로 뒤덮여 있습니다. 지난 10년간 경남 지역에서 발생한 산불 중 가장 큰 피해 규모가 될 것이라는 예측이 나옵니다. 수일째 맹위를 떨치고 있는 산불에 맞선 소방 인력의 힘겨운 대응이 이어지고 있습니다. 저희 취재진이 담은 화재 현장 영상으로 보시겠습니다. 처음에 불을 이제 발견할 때는 우리 지역에 있는 데서는 좀 멀리 떨어졌는데 순식간에 바람이 부니까 순식간에 불이 날아다니. 낙엽에 불이 붙어가지고 뭐 여기 붙고 저기 붙고 거기 또 퍼지고 하니까 시간이 뭐 엄청 단축되고 빨리 번지더라고. 그래가지고 급해서 이제 동네 사람들은 이제 대피시키고 마을 해관으로 대피시켰다가 저녁에 이제 문화의 집으로 이리 이제 대피를 했지. 다 염려가 많죠. 송이도 첫째는 송이밭이 다 타버리고 또 동네 인근에는 또 유실수가 신겨네. 유실수가 또 다 타버리고 이런 게네 다 염려가 많죠. 거기. 어제도 오후 되면 바람이 많이 불었거든요. 오늘도 오후 되면 바람이 불 것 같는데 불기 전에 빨리 좀 조치를 해가지고 좀 진화를 했으면 좋겠습니다. 당시에 신천마을 뒷산에서 아주 작게 시작을 했는데 바로 그 시각에 회오리 바람하고 바람이 세차게 불면서 산 등성이를 넘어서 원리 마을 쪽으로 내려오게 된 것이죠. 이제 간단하게 끝날 줄 알았는데 저희가 산 모롱이를 돌아서 이렇게 내려오다가 보니까 산 불길이 원리 호곡산 전체를 뒤덮고 있어서 마을 주민들도 150명 정도가 바로 대피를 하셔서 여기 대피소에서 밤을 보냈고요. 그리고 저희가 지금 현재는 한 50% 정도 진화가 된 상태입니다. 다행히 바람이 많이 일지 않고 있어서 오늘 안에 이 상황이 빨리 종료되고 주민들도 빨리 집에 돌아갈 수 있었으면 좋겠다고 저희들이 생각하고 있습니다.
어떻게 보면은 엄청 지금 마음이 예, 잡잡하고 수십 년 동안 키운 이 살림인데 이 덕산이라는 데가 큰 동네고 전부 이제 산으로 이렇게 돼 있는데 그 살림이 타고 있다고 생각하니까 너무 가슴 아프고. 뒷산에 확 내려오는데 한 시간도 안 돼서 온 동네 번집 그 건네까지 가비고 대반에 불천지에 대비돼요. 그런 게는 군에서 왔다 참 젊은 청년들이 많이 왔더라고요. 그리고 그거 싸놓은 보따리 들고 나오려고 게 아이고 필요 없다고 그만 끄고 나오더라고요. 얼른 나가야 된다고. 싹 내려 안 잡고 아무것도 없다 해요. 나오난 게 몸뚱이 나오난 게 아무것도 없다. 옷도 한 개 안 가왔어요. 밤에 그새 봐야 잠도 올 게 안 오고 생각해 자자. 그래 누구 자고 있나 이제 가서 식사하고 저리 가고 식사하고 왔어요. 어쩌긴 거 몰라요. 아이고 어찌가 들어가 보고.
처음에 불을 이제 발견할 때는 그 우리 지역에 있는 데서는 좀 멀리 떨어졌는데 순식간에 바람이 부니까 순식간에 불이 날아다니. 낙엽에 불이 붙어가지고 뭐 여기 붙고 저기 붙고 거기 또 퍼지고 하니까 시간이 뭐 엄청 단축되고 빨리 번지더라고. 그래가지고 급해서 이제 동네 사람들은 이제 대피시키고 마을 해관으로 대피시켰다가 저녁에 이제 문화의 집으로 이리 이제 대피를 했지. 다 염려가 많죠. 송이도 첫째는 송이밭이 다 타버리고 또 동네 인근에는 또 유실수가 신게네 유실수가 또 다 타버리고 이런 게네 다 염려가 많죠 거기. 오후 되면은 어제도 오후 되면 바람이 많이 불었거든요. 오늘도 오후 되면 바람이 불 것 같은데 불기 전에 빨리 좀 조치를 해가지고 좀 진화를 했으면 좋겠습니다. 그 당시에 그 신천마을 뒷산에서 아주 작게 시작을 했는데 바로 그 시각에 해오리 바람하고 바람이 세차게 불면서 산 등성이를 넘어서 원리 마을 쪽으로 내려오게 된 것이죠. 그 이제 간단하게 끝날 줄 알았는데 저희가 산 모롱이를 돌아서 이렇게 내려오다가 보니까 산 불길이 원리 고국산 전체를 뒤덮고 있어서 마을 주민들도 150명 정도가 바로 대피를 하셔서 여기 대피소에서 밤을 보냈고요. 그리고 저희가 지금 현재는 한 50% 정도 진화가 된 상태입니다. 다행히 바람이 많이 일지 않고 있어서 오늘 안에 이 상황이 빨리 종료되고 주민들도 빨리 집에 돌아갈 수 있었으면 좋겠다고 저희들이 생각하고 있습니다. 어떻게 보면 엄청 지금 마음이 착잡하고 수십 년 동안 키운 이 살림인데 이 덕산이라는 데가 큰 동네고 전부 이제 산으로 이렇게 돼 있는데 그 살림이 타고 있다고 생각하니까 너무 가슴 아프고.
뒷산에 확 내려오는데 막 한 시간도 안 돼서 막 온 동네 번집 그 건네까지 가비고 막 대반에 불천지에 대비돼요. 그런 게는 막 군에서 왔다 그러면 참 젊은 청년들이 많이 왔더라고요. 그리고 그거 싸놓은 보따리 들고 나오려고 게 막 아이고 막 필요 없다고 막 그만 끄고 나오더라고요. 사람 얼른 나가야 된다고. 싹일 안 잡고 아무것도 없다 해요. 나오는 게 몸뚱이 나오는 게. 아무것도 없다. 옷도 한 개 안 가왔어요. 밤에 뭐 그새 봐야 잠도 올 게 안 오고 생각해 자자. 그래 누구 자고 있나 이제 가서 식사하고 저리 가고 식사하고 왔어요. 어쩌긴 몰라요. 아이고 어찌가 들어가 보고.